세상에는 사람이 너무 많았어. 어쩔 때는 숨이 막히도록 답답할 때가 있습니다. 하지만 정작 마음 둘 곳을 찾으면 가까운 사람일수록 더 의지하지 말아야 할 때가 있습니다. 그것이 우리의 약점을 드러내지 않고 인연을 지혜롭게 다스리는 첫걸음이기도 하지요. 오늘도 젊은 제자는 고민이 많아 부처님을 찾아왔습니다. 아직 해가 기울기 전인데도 숲속에는 저녁 햇살이 길게 드리워져 있었습니다. 가만히 서 있으면 바람 사이로 비치는 노을빛이 그의 얼굴을 물들이고 한숨을 내쉴 때마다 허리가 더 숙어지는 듯 했습니다. 제자는 조용히 부처님께 다가가 합장했습니다. 부처님은 이미 그를 보고 있었던 듯 부드럽게 고개를 끄덕이며 미소를 지었습니다. 세존이시여, 요즘 저는 사람을 대하는 게 너무 어렵습니다. 멀리 있는 사람은 조심할 줄 아는데 정작 가까운 사람에게는 경계를 놓아버렸어. 그들이 나를 시험하듯 건드릴 때마다 마음이 크게 흔들립니다. 부처님은 잠시 그의 눈을 바라보다가 천천히 말씀을 꺼냈습니다. 그대여, 가까운 사람일수록 더욱 조심해야 하느니라. 멀리 있는 사람은 쉽게 다가오지 못하니 그대의 허물을 잘 모르지만 가까운 이는 그대의 모든 것을 보며 때로는 그 약점을 건드리기도 한다. 그래서 부처는 침묵을 중히 여기고 늘 마음을 닦아 스스로를 지키는 법을 가르쳤느니라. 제자는 부끄러운 듯 고개를 떨궜습니다. 저는 마음이 약해서입니다. 마음속이 늘 허전하니 가까운 사람에게 더 기댑니다. 그러다 보니 그들에게 제 연약함을 다 보이고 결국 상처를 받게 됩니다. 부처님은 가만히 손가락으로 흙을 집어들었습니다. 그리고 그것을 살포시 바람에 날리며 말씀하셨습니다. 바람이 스치는 곳에 가만히 흙을 놓으면 금세 흩어지지 않느냐. 그러나 돌 위에 묻힌 흙은 쉽게 날리지 못한다. 그것은 마음도 같아서 약한 마음은 작은 말 한마디에도 쉽게 상처를 받고 흩어진다. 제자는 눈이 조금 커지더니 애써 웃어 보였습니다. 부처님, 저는 왜 이리 마음이 돌같이 단단하지 못할까요? 그저 한마디 말에도 흔들리고 가까운 사람들의 표정 하나에 온종일 마음이 쿵 내려앉습니다. 부처님은 다시 그를 바라보며 온화히 말씀하셨습니다. 돌처럼 굳은 마음만이 능사가 아니다. 그러나 바람 부는 대로 가볍게 날리는 흙만도 되어서는 아니 되느니라. 그대의 마음은 지금 길을 배우는 중이다. 지혜로운 이는 가까운 사람에게도 모든 마음을 내어주지 않고 약점은 침묵 속에 감춘다. 제자는 그 말을 듣고 잠시 숨을 고르며 연못가로 시선을 돌렸습니다. 물이 잔잔히 흔들리며 달빛 같은 햇살을 담고 있었습니다. 부처님 침묵이 때로는 차갑게 느껴집니다. 가까운 사람에게도 경계를 두면 그 인연이 서운해하지 않을까요? 부처님은 부드럽게 미소 지으며 고개를 저었습니다. 진정한 인연이라면 그대의 침묵과 고요함마저 이해하리라. 침묵은 마음속 지혜가 자라는 자리이니 그곳에서 그대는 더 큰 자비를 배울 것이다. 그리고 언젠가 침묵 속에 지혜가 무르익으면 말하지 않아도 상대는 그대를 깊이 신뢰하게 될 것이다. 제자는 부처님 앞에 가만히 앉아 두 손을 모았습니다. 그 순간 그의 마음 깊은 곳에 있던 외로움과 두려움이 조금씩 가라앉는 듯 했습니다. 부처님 앞에 앉은 제자의 눈동자가 여전히 흔들리고 있었습니다. 그는 부처님께 조용히 고개를 들어 다시 물었습니다. 부처님, 저는 지금까지 사람을 너무 믿었습니다. 어릴 때부터 부모님에게, 스승에게, 친구에게도 늘 제 속마음을 다 털어놓았습니다. 그러니 그들은 저를 좋아하기도 했지만
동시에 저의 약점을 쉽게 찾고 상처 주기도 했습니다. 부처님은 잠시 고개를 숙여 눈을 감았습니다. 그리고 조용히 연못 너머 숲을 바라보며 말씀하셨습니다. 그대여, 세상에는 꽃이 피는 법을 잘 아는 나무가 있느니라. 봄이 되어도 함부로 꽃망울을 터뜨리지 않고 밤마다 달빛을 받아 서서히 속을 채운다. 그리고 충분히 스스로를 단단히 만든 뒤에야 어느 날 문득 활짝 꽃을 피운다. 제자는 부처님의 그 말에 귀를 기울이며 고개를 끄덕였습니다. 저 나무는 미리 피지 않고 스스로를 채운 뒤에 꽃을 피운다는 것이지요. 부처님은 눈을 부드럽게 뜨며 말씀하셨습니다. 그렇다. 그대가 너무 쉽게 속마음을 내어 보여서 상처를 받는 것도 같은 이치이다. 스스로를 채우지 못한 채 사람들에게 기댄다면, 그 기대가 무너지면 그대 마음도 함께 무너질 수밖에 없지. 제자는 숨을 길게 내쉬었습니다. 부처님, 저는 그래서 늘 허전했습니다. 누군가의 한마디 칭찬에 날아갈 듯 기뻐했다가 또 작은 눈치 하나에도 한없이 가라앉았습니다. 마치 바람에 휩쓸리는 갈대 같았습니다. 부처님은 조용히 손을 들어 연못 물결 위를 가리켰습니다. 바람이 조금만 불어도 수면은 금세 잔물결이 일어나더니 달빛을 뒤흔들어 놓았습니다. 저 연못을 보아라. 바람이 불면 그 위에 달빛이 깨지고 흐트러지지 않느냐. 그러나 달은 조금도 변하지 않고 그대로 하늘에 있지 않느냐. 제자는 눈길을 돌려 연못을 바라보았습니다. 물결 위에서 달빛은 깨진 유리 조각처럼 부서져 보였지만 고개를 들어 하늘을 보니 달은 아무렇지도 않게 제 자리에서 빛나고 있었습니다. 부처님, 제 마음이 그 연못 같군요. 바람이 조금 불어오면 금세 흔들려서 그 위에 비치는 달빛조차 사라진 줄 압니다. 부처님은 잔잔히 웃으며 말씀하셨습니다. 마음속에 허기가 많은 사람은 바깥에서 채우려 한다. 그래서 누군가의 인정, 작은 관심에도 목말라 하고 그것을 기대했다 무너지면 큰 상처를 입는다. 그러나 스스로를 채운 사람은 그러하지 않다. 조용히 마음속에 자비를 쌓고 지혜를 길러 스스로 빛을 내니 바람이 불어도 물결이 잠시 일렁일 뿐 다시 고요해진다. 제자는 그 말을 듣고 고개를 숙였습니다. 눈앞이 조금 흐려졌습니다. 부처님, 저는 늘 바깥에서만 무언가를 찾았습니다. 사람들에게서 인정받고 싶고 사랑받고 싶어 애써 웃고 애써 맞추었습니다. 그러다 보니 제 안은 늘 비어 있었던 것 같습니다. 부처님은 가만히 손을 뻗어 제자의 어깨를 다독였습니다. 그 따뜻한 손길에 제자의 눈물이 뺨을 타고 조용히 흘러내렸습니다. 그대여, 이제부터라도 바깥에서 구하려 하지 말거라. 그대의 복도, 운명도, 기쁨도 모두 그대 마음에 달려 있느니라. 마음을 고요히 하고 약점은 침묵 속에 감추며 스스로를 닦으면 지혜가 자라고 지혜가 자라면 복이 따라온다. 제자는 눈물을 훔치며 작게 중얼거렸습니다. 부처님, 이제부터라도 조금씩 닦아보겠습니다. 내 마음에 조용히 씨앗을 심어 언젠가 흔들려도 다시 고요를 찾을 수 있는 그런 연못을 만들겠습니다. 부처님은 잔잔히 고개를 끄덕이며 연못 위로 비친 달빛을 바라보았습니다. 그 순간 바람이 다시 불어왔지만 이번에는 제자의 눈에 그 물결이 더 이상 두렵게 느껴지지 않았습니다. 그 물결 위로 다시 모여드는 달빛을 보며 그는 작게 숨을 고르듯 웃었습니다. 제자는 부처님 곁을 떠나지 못했습니다. 아직도 마음속에는 지워지지 않는 불안이 남아 있었기 때문입니다. 나는 왜 늘 이렇게 흔들릴까?
마음만 먹으면 평온해질 수 있을 것 같은데 막상 삶 속에서는 작은 바람에도 금세 일렁이고 마는구나. 그는 그 자리에 조용히 앉아 눈을 감았습니다. 어린 시절 아버지의 큰 목소리에 겁먹어 숨죽였던 기억. 어머니가 한숨을 내쉴 때마다 혹시 나 때문일까 가슴 졸이던 그 어린 마음. 자라면서 더 좋은 것을 가진 친구들을 바라보며 내심 부러움과 서운함을 뒤섞어 스스로를 작게 만들던 나날들. 그 모든 기억이 쏟아져 나와 제자를 더 작게, 더 초라하게 만들었습니다. 그때 부처님께서 조용히 물으셨습니다. 그대가 그렇게 움켜쥐고 있는 고통은 어디서 온 것이냐? 제자는 한참을 머무시다가 떨리는 목소리로 답했습니다. 부처님, 아마도 저는 세상과 저를 늘 비교하며 살아왔습니다. 남보다 조금 못한 것 같으면 금세 속이 타들어갔고, 운이 좋아 보이는 사람을 보면 부럽다가도 어느새 내 운명을 원망했습니다. 부처님은 고요히 고개를 끄덕이시며 말씀하셨습니다. 사람의 마음은 참으로 요상하다. 제 갈 길을 갈 수 있음에도 괜히 남의 길을 바라보다. 그곳에 핀 꽃이 더 고운 것 같아 스스로의 발길을 멈추고 만다. 그리고 부처님은 잠시 연못가를 바라보며 묘하게 웃으셨습니다. 예전에 한 스님이 이런 이야기를 내게 전한 적이 있다. 멀리 있는 산을 바라보며 저 산에는 분명 더 아름다운 꽃밭이 있으리라 생각하고 몇 날 며칠을 걸어 도착했더니 막상 그곳엔 삭막한 돌길만 있었단다. 그러자 그 스님은 실망하며 이렇게 중얼거렸지. 결국 내 마음 속에서 꽃이 피지 않는 한 어디를 가도 소용이 없구나. 제자는 그 말을 듣고 가만히 고개를 떨궜습니다. 바람이 부드럽게 불어 그의 머리칼을 흔들었습니다. 마음속에 숨어있던 외로움과 서글픔이 함께 흔들리는 듯 했습니다. 부처님, 저는 여태껏 남들이 걸은 길만 부러워하며 제 길 위에 핀 작은 꽃조차 돌보지 못했습니다. 그래서 이렇게 늘 허기지고 부족하고 외로운 것 같습니다. 부처님은 다정히 미소 지으셨습니다. 그리고 손가락으로 살며시 연못을 가리키셨습니다. 저 연못을 보아라. 어찌 저 물이 하늘의 별을 다 담으려 하더냐. 그저 자기 자리에서 고요히 있기에. 밤이 되면 저절로 별이 내려와 물 위에 고스란히 머무는 것이다. 제자의 가슴에 파문이 일었습니다. 나는 내 마음 연못이 늘 부족하다며 허둥대느라. 달빛도 별빛도 조용히 내려앉지 못하게 만들었구나. 그리고 그 순간 마치 무언가가 뚝 하고 떨어져 나가는 듯 했습니다. 두 눈에 서서히 눈물이 고였습니다. 부처님, 흔들리면서도 다시 닫겠습니다. 이 마음 하나가 언젠가 내 아이의 길을 밝혀주게 하소서. 부처님은 부드럽게 고개를 끄덕이시며 제자의 어깨 위에 손을 얹으셨습니다. 그래, 그대의 고백과 눈물이 이미 마음을 닦는 수행이니라. 그러니 조급해 말거라. 운명이란 결국 깨끗이 비워진 그릇에 담기는 물과 같으니 마음이 맑아지면 좋은 일들은 저절로 스며들 것이다. 며칠이 흐르고 제자는 다시 부처님을 찾았습니다. 이제 얼굴에는 예전보다 한결 부드러운 기운이 어려 있었지만 그 눈빛 한켠에는 여전히 내려앉은 근심이 묻혀 있었습니다. 조심스럽게 부처님 앞에 무릎을 꿇은 제자가 깊은 숨을 고르더니 마침내 조용히 입을 열었습니다. 부처님, 그동안 말씀을 따라 마음을 다스리려 애썼습니다. 남들과 나를 비교하지 않으려 하고 내 마음 연못의 달빛이 내리도록 조용히 고요히 있으려 노력했습니다. 그런데도 여전히 두렵습니다.
언제 또 바람이 불어 내 마음 물결이 흔들릴지. 그때마다 내 아이의 길까지 헝클어질까봐 그것이 무섭습니다. 부처님은 잠시 제자의 눈을 바라보시더니 조용히 연못가에 피어 있는 작은 꽃 한 송이를 가리키셨습니다. 저 꽃을 보아라. 사람들은 저 꽃이 얼마나 고운지에만 감탄하지만 정작 저 꽃이 진흙 속에서 뿌리를 얼마나 단단히 내리고 있는지는 보지 않는다. 바람이 분다고 쉽게 꺾일 꽃이라면 이토록 고운 빛을 세상에 드러내지도 못했을 것이다. 제자는 연못가의 연꽃을 바라보았습니다. 바람에 살짝 흔들리긴 했으나 그 줄기는 결코 꺾이지 않고 유연하게 움직이며 다시 바로 섰습니다. 부처님, 결국 바람은 늘 불어오는 것이고 내 마음이 그 바람에 어떻게 서 있는가가 중요하군요. 부처님은 부드럽게 미소 지으셨습니다. 그렇다. 마음속에 뿌리를 잘 내려야 한다. 그래야 바람이 불어도 꺾이지 않고 오히려 그 바람을 타고 더 높이 자랄 수도 있는 법이지. 제자는 그 말을 들으며 가슴속 어딘가가 따뜻해지는 것을 느꼈습니다. 그러나 곧 다시 고개를 떨구더니 숨을 고르며 입을 열었습니다. 부처님, 저에게는 아이가 있습니다. 그 아이가 더 좋은 운명을 살기를 바라는 마음에 기도도 하고 애써 마음을 다스리지만 정작 제 마음속 두려움과 불안이 그 아이의 길까지 막을까봐 그게 너무 괴롭습니다. 부처님은 잠시 눈을 감았다 뜨시며 조용히 제자의 등을 토닥이셨습니다. 그대여, 부모의 마음은 자식의 운명을 이끄는 등불과 같으니라. 등불은 소리 없이 그저 빛날 뿐이다. 그대가 등불을 흔들며 더 밝아라 재촉하면 오히려 불꽃이 일렁여 그 불빛이 흐려질 뿐이니라. 제자의 눈가에 천천히 눈물이 맺혔습니다. 그동안 자신이 얼마나 아이에게 조바심 내며 마치 불꽃을 흔들 듯 다그쳤던가를 깨달은 것입니다. 부처님은 부드러운 목소리로 다시 말씀하셨습니다. 그대가 마음을 고요히 하고 감사하며 살아갈 때 그 작은 마음 하나가 아이의 운명을 비추는 등불이 된다. 때로는 그 마음이 고덥을 씻는 물이 되어 아이의 발밑에 놓인 돌부리조차 부드럽게 깎아내리리라. 제자는 두 손을 모으고 고개를 깊이 숙였습니다. 흐르는 눈물 속에서 묘한 따스함이 피어올랐습니다. 그때 부처님은 마지막으로 이런 말씀을 건네셨습니다. 그대가 오늘 닦은 이 마음 하나가 멀리 먼 훗날 그 아이가 넘어질 때 부드러운 손바닥이 되어주리라. 그러니 두려워 말고 한 걸음씩 그 마음을 닦아가거라. 제자는 깊이 숨을 들이쉬었습니다. 가슴 속을 스치던 바람이 이젠 그리 두렵지 않았습니다. 아니, 오히려 그 바람마저 마음속 불순물을 날려보내는 것 같았습니다. 그래, 나는 부모로서 등불이 되어야겠지. 더 밝게 비추려 다그치기보다 그저 고요히 따뜻히 머물러 그 아이의 길을 지켜주는 그런 등불이. 제자가 다시 부처님을 찾았을 때는 숲에는 이미 이른 가을이 내려앉아 있었습니다. 아직 남아있는 초록과 물든 잎들이 한데 어울려 숲은 오히려 더 깊고 다채로운 빛깔을 띠었습니다. 부처님은 연못가 바위에 조용히 앉아 계셨고 그 앞에 제자가 무릎을 꿇었습니다. 부처님, 그동안 저는 노력했습니다. 마음을 닦아 고요히 하고 조급한 마음을 다잡으며 살려고 애썼습니다. 사소한 일에도 감사하고 다른 사람을 이해하려고도 했습니다. 부처님은 제자의 얼굴을 잠시 바라보다 잔잔히 미소 지었습니다. 그것이 바로 수행이니라.
제자는 그 말에 눈시울이 붉어졌습니다. 하지만 아직 풀리지 않은 매듭이 남은 듯 조심스레 다시 물었습니다. 그런데 부처님 그래도 마음속에는 여전히 외로움과 두려움이 남아 있습니다. 주위 사람들에게 기대고 싶다가도 또 상처받을까 두려워 한 발 물러섭니다. 그래서 더 외로워집니다. 부처님은 잠시 눈을 감았다가 뜨며 숲 바깥 하늘을 바라보았습니다. 그 하늘에는 새들이 무리를 지어 날아가고 있었습니다. 그대여, 가까운 인연일수록 더욱 지혜롭게 바라보아야 한다. 깊이 의지하려 하면 그곳의 상처가 더 깊게 새겨질 수 있기 때문이다. 사람 마음은 늘 변하기에 오늘의 다정함이 내일의 차가움이 되기도 한다. 제자는 조용히 고개를 끄덕였습니다. 바로 어제까지도 마음을 터놓던 이가 오늘은 냉랭한 말을 던진 기억이 떠올랐기 때문입니다. 그러니 가까울수록 함부로 마음을 내어 맡기지 말고 그대의 약점은 침묵 속에 살며시 감추어 두어라. 필요 이상으로 아픔을 보이지 말고 억지로 위로를 바라지 말아라. 제자의 눈에 물기가 다시 돌았습니다. 부처님, 저는 그동안 너무 많은 것을 드러내며 살았습니다. 조금만 서운하면 그것을 티내고 조금만 아프면 꺼내 보여 동정을 바랐습니다. 그래야 마음이 가벼워질 줄 알았습니다. 하지만 오히려 더 허전했습니다. 부처님은 부드럽게 말씀하셨습니다. 마음을 꺼내 보여 얻는 위로는 잠시 달콤하나 스스로 견뎌내며 얻은 평온은 오래 간다. 그대는 이제 알아야 한다. 침묵 속에서 마음을 다스리고 스스로를 위로하는 법을. 제자는 그 말을 듣자 가슴 깊은 곳이 찌르르 저려왔습니다. 마치 자신이 그동안 바깥에서만 위로를 구하며 방황하던 어린아이 같았습니다. 부처님, 앞으로는 저도 조금 더 참아보겠습니다. 남들에게 기대기보다 제 안에서 의지할 무언가를 찾겠습니다. 부처님은 고요히 눈을 감으며 조용히 고개를 끄덕였습니다. 그리하라. 그대 마음속에도 부처가 머물러 있으니 스스로를 부드럽게 어루만질 줄 아는 사람이 되거라. 여러분, 우리 인생은 때로 가혹하고 외롭습니다. 가장 가까운 이에게조차 기대고 싶지 않아 스스로를 껴안은 채 울던 날도 있었을 것입니다. 하지만 오늘 부처님께서 들려주신 말씀처럼 우리는 바깥에서 위로를 구하기에 앞서 내 마음 안의 등불부터 켜야 합니다. 그대가 침묵 속에서 고요히 다잡은 마음은 결국 세상 그 무엇보다 단단하고 귀한 것이 됩니다. 그 마음이 언젠가 다시 복을 부르고 좋은 인연을 부르고 결국 그대의 삶을 더 넓은 곳으로 이끌어 갈 것입니다. 그러니 오늘도 부디 너무 상처받지 마세요. 너무 서럽게 기대지도 마세요. 그저 마음속에 작은 자비를 품고 스스로를 따뜻이 감싸주세요. 그대가 참고 닦은 마음 한 조각이 언젠가는 그대 자녀의 삶을 지켜주는 등불이 되고 사랑하는 사람들의 고단한 길에 조용히 비춰주는 달빛이 될 것입니다. 오늘도 여러분의 삶에 부처님의 자비가 함께하길 진심으로 기도드립니다. 그리고 무엇보다 지금까지 얼마나 잘 견뎌오셨는지, 얼마나 충분히 잘 살아오셨는지를 꼭 기억해 주세요. 당신이 가진 침묵과 인내가 곧 세상을 비추는 가장 고운 등불입니다.